সংখ্যা গণনা লিখতে শিখি 0 থেকে 20 পর্যন্ত। চলো আমরা ট্রেসিং সংখ্যাগুলো ভরাট করি। 0 0 1 1 2 2 3 3 4 4 5 5 6 6 7 7 8 8 9 9 10 10 11 11 12 12 13 13 14 14 15 15 16 16 17 17 18 18 19 19 20 20